พี่น้อง 25 พฤศจิกายน 2568 Happy Birthday to me 32 ขวบพอดี พอดี พระเอกนก พงศกร พี่น้องเอ๋ย ขอบคุณทุกความรักความห่วงใย ทุกแรงซัพพอร์ต ทุกการเติบโตของผมคนนี้ ขอบคุณจากหัวใจครับผม ว่าซั่นว่า ใส่เสื้อสีน้ำเงิน พี่น้อง หล่อ หล่อ Happy Birthday เจ้าของ Happy Birthday to me 32 ปีแล้ว พระเอกพงศกร แสนปากดี พี่น้อง เพจพงศกร แสนปากดี อีกเพจหนึ่ง เพจนก พงศกร คือกัน ก็เขียนคือกัน Happy Birthday to me 32 ขวบพอดี ได้ใส่เสื้อหนังสีน้ำตาล หล่อ หล่อนี่ก็ได้ Happy Birthday นก พงศกร 32 ปีแล้ว โอ้ย นี่ก็เศรษฐีน้อย 100 ล้านคือกันเด้อ สร้างบ้านแสนปากดี 40 ล้าน กำลังสิเสร็จแล้วพี่น้อง เจ้าของวงหมอลำสองวง วงเสียงวิหคนี่ โอ้ย งานแตกโคบโคบ ปีละ 200 งานขึ้น ก็ยังว่า วงน้องใหม่อลังการโชว์อีกบัดนี้เนี่ย โอ้ย ศิลปินในค่ายมีแต่คนดังๆ เนาะ น้องอาอายจังซี้ FC แตกโคบโคบตั๊ว พระเอกโอ๊ต ฉลองชัยจังซี้ พี่น้องเอ๋ย โอ้ย หลายผู้หลายคน พระเอกทอฟฟี่จังซี้ นางเอกแพรวธิดาจังซี้ โอ้ย มีแต่คนดังๆ พี่น้อง สังกัดลาวน่ะสุดยอดเด้อ งานนี่ไหลมาเทมา ปานน้ำแกง ไปแสดงทางไหน FC แตกจนจนจนล้นอั่งสนาม ก็ยังว่าสุดยอด พระเอกนก พงศกร ให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญเด้อ 32 ปีก็ได้ คำแพงอีพ่อข่อยเอ๋ย ให้เจ้าแข็งอัน เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใด FC ให้แตกอยู่โคบโคบจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า อันเงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอา กอบเอา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึกตึง อึกตึง นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นว่าง ร่ำรวย ร่ำรวยเด้อ สาธุ เทพพระทอนไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรื่องฤทธิ์สถิตในเดือดแดนนี้ มื้อนี้วันเกิดนก พงศกร เจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพำสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนใด ให้มาอวยพรชัยแด่นก พงศกร ในวันนี้ ขอให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขขี้ล้น กำลังคนล้นเหลือน การงานราบรื่น สมหวังแท้ทุกประการเด้อ พระเอกนก พงศกร มั่นยืน มั่นยืน 32 ปี 32 ยังแจ๋ว ยังหล่อเหมือนเดิม พี่น้องเอ๋ย เป็นพระเอกได้เหมือนเดิม เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ